คุมตัวฝากขังป้าแม่บ้าน ผสมสารฆ่าเชื้อในนมนะครับ โอ้ย ผู้ใดเนาะ ตะลิโตนเนาะ ลูกเต้าบ่ฮู้อีโหน่อีเหน่ พี่น้องครับ นี่ก็ป้าแม่บ้านผสมสารฆ่าเชื้อในนม ยังเป็นเรื่องที่ทุกคนให้ความสนใจ และก็หลังเจ้าตัวแถบ่พักตั้งแต่เมื่อวานนี้ เช้านี้ตำรวจเตรียมนำตัวไปขออำนาจศาลครับ ฝากขัง ทีมข่าวจึงได้ตามไปสังเกตการณ์ และก็เป็นวินาทีที่ตำรวจ สน.บางโพงพาง บุกเชิญตัวคุณแม่บ้านแสบในกลางรายการ เพื่อนำตัวไปให้ปากคำ หลังเทน้ำยาฆ่าเชื้อโรคใส่ขวดนมให้เด็กน้อย 2 ขวบดื่มนะครับ ขณะไปรับจ้างทำความสะอาดนะฮะ หวังสร้างสถานการณ์วุ่นวายให้คนในบ้านพาเด็กน้อยไปโรงพยาบาล เพื่อตนเองจะได้นะฮะ ลงมือลักทรัพย์พะนะ โอ้ แผนสูงลาวก็ได้ ตลอดการให้สัมภาษณ์ในรายการ ป้ายืนยันความบริสุทธิ์ อ้างว่าไปหยิบขวดนมของเด็กน้อยจากชั้น 3 มาเติม เพราะเห็นว่านมเหลือหน่อย บ่ฮู้ว่าฟอกกี้นั่นคือน้ำยาฆ่าเชื้อ ลาวเป็นแม่บ้านอาชีพเด้ รับจ้างทำความสะอาดบ้าน ลาวบ่ฮู้จักว่าฟอกกี้ที่ลาวถืออยู่นั่นเป็นยาฆ่าเชื้อครับ คิดว่าเป็นนมพะนะ พร้อมกับขอบอกว่าตนเองประวัติดี บ่เคยมีเรื่องอื้อฉาว ก็ลองเบิ่งนะครับ แล้วก็นอกจากนั้นส่วนเรื่องเดินถ่ายรูปมุมต่างๆ ในบ้าน ป้าอ้างว่าเป็นการถ่ายเป็นที่ระลึก เพราะชื่นชมในครอบครัวเขาสมบูรณ์ มีบ้านราคา 30 ล้าน คิดว่าคงสิบ่ได้มาดูนะ เพราะอาจจะบ่ได้มาอีก เพิ่นว่านะ ทีมข่าวก็เลยตามไปดักรอป้าที่หน้า สน.บางโพงพางนะครับ เพราะเช้านี้ตำรวจนำตัวคุณป้ามหาภัย เข้าขออำนาจศาลแขวงพระนครใต้ฝากขังมื้อแรกนะครับ ก็เลยบ่ได้ร้องเพลงเคาต์ดาวน์นำเขานะครับ ซึ่งก็ทันทีที่ป้าเดินลงบันไดมา เจอนักข่าวก็ตกใจคือกัน รีบดึงเสื้อเข้ามาคลุมหน้า แล้วก็ย่างหนีทันทีนะปะนาวนะครับ แล้วก็เบื้องต้นนะครับ ทางเจ้าหน้าที่ตำรวจแจ้งสองข้อกล่าวหานะครับ ก็คือทำร้ายร่างกายโดยไตร่ตรองไว้ก่อน แล้วก็ข้อหาปลอมปนอาหาร ส่วนที่ป้าบอกว่าตนเองประวัติดี บ่เคยมีเรื่องอื้อฉาว จากการตรวจสอบประวัติอาชญากรรม เคยถูกดำเนินคดีลักทรัพย์ในพื้นที่โรงพยาบาลศิริราช เมื่อเดือนสิงหาคมปีที่แล้วนะครับ สดๆ ร้อนๆ ขณะไปทำงานเป็นแม่บ้าน โดยถูกศาลพิพากษาลงโทษจำคุก แต่ให้รอลงอาญา เห็นบ่ ศาลเพิ่นให้โอกาส แล้วก็ยังมาก่อเหตุก่อเรื่องก่อราว ต้องได้รับบทเรียนบ้างล่ะคุณป้าเอ้ย นะครับ เจ้าน่ะทำผิดก็ต้องยอมรับผิดล่ะนะ แม่นบ่ นะ จะสิไปแถ จะสิไปไถนะครับ แค่รับผิดกับคนอื่นก็สิได้อโหสิกรรมให้กันนะครับ ไปอีกจักข่าวหนึ่งพี่น้องครับ นี่กะปล่อย 18 ทหารกัมพูชาหลังหยุดยิง 72 ชั่วโมง กต. ออกแถลงการณ์ปล่อย 18 ทหารกัมพูชาตามถ้อยแถลงร่วม JS หลังหยุดยิง 72 ชั่วโมงครับ กต. ออกแถลงการณ์ปล่อย 18 ทหารกัมพูชาที่ด่านถาวรบ้านผักกาด จังหวัดจันทบุรี ตามถ้อยแถลงร่วม JS หลังหยุดยิง 72 ชั่วโมง สะท้อนเจตนารมณ์ไทย สร้างความไว้เนื้อเชื่อใจ หวังกัมพูชาตอบสนองเจตนารมณ์นะ ส่งเสริมสันติภาพของสองประเทศ 31 ธันวา 2568 กระทรวงการต่างประเทศ ออกแถลงการณ์เรื่องการส่งทหารกัมพูชา 18 คนกลับกัมพูชา ระบุว่าฝ่ายไทยได้ส่งทหารชาวกัมพูชา 18 คนที่ถูกทางการไทยควบคุมตัวกลับสู่มาตุภูมิ ซึ่งก็เป็นการดำเนินการตามข้อ 11 ของถ้อยแถลงร่วม Joint Statement นะครับ และกะระหว่างไทยกับกัมพูชาที่ได้ลงนามในการประชุมคณะกรรมการชายแดนทั่วไป สมัยพิเศษครั้งนี้ครับ ครั้งที่ 3/2568 ลงวันที่ 27 ธันวา 2568 ซึ่งก็ระบุว่าไทยจะต้องส่งทหารกัมพูชา 18 คนกลับกัมพูชา ภายหลังจากการหยุดยิงเป็นเวลา 72 ชั่วโมง และเป็นไปตามเจตนารมณ์ของถ้อยแถลงระหว่างไทยกับกัมพูชาลงนามเมื่อวันที่ 26 ตุลา 2568 ที่กรุงกัวลาลัมเปอร์ ทั้งนี้ครับ นับตั้งแต่ทหารกัมพูชา 18 คนถูกควบคุมโดยทางการไทย ทหารเหล่านี้ได้รับการดูแลตามกฎหมายมนุษยธรรมระหว่างประเทศ ซึ่งก็รวมไปถึงอนุสัญญาเจนีวา ค.ศ. 1949 และแนวปฏิบัติด้านมนุษยธรรมของคณะกรรมการกาชาดระหว่างประเทศนะครับ โดยทางการไทยก็ได้ให้อนุญาตให้นะฮะ ICRC นี่ล่ะเข้าเยี่ยมเป็นระยะระยะ และก็ประสานงานนำส่งจดหมายของทหารกัมพูชาเพื่อติดต่อกับครอบครัว นะ การส่งกลับทหารกัมพูชาดังกล่าวสอดคล้องกับอนุสัญญาเจนีวา ฉบับที่ 3 เกี่ยวกับการปฏิบัติต่อเชลยศึก โดยทางการไทยได้ตรวจสุขภาพก่อนส่งกลับ และส่งแจ้งให้ทราบถึงสิทธิต่างๆ ตามอนุสัญญาเจนีวา เพื่อประกันว่าการเดินทางกลับมาตุภูมิเป็นไปบนพื้นฐานของความสมัครใจ ปลอดภัย และมีศักดิ์ศรี และ ICRC ได้แจ้งให้ครอบครัวของทหารกัมพูชาทราบถึงการส่งกลับในมื้อนี้ โดยนอกจากที่ ICRC และก็คณะผู้สังเกตการณ์อาเซียน ได้ร่วมสังเกตการณ์การส่งกลับนะครับ การส่งทหารทั้ง 18 คนกลับกัมพูชาสะท้อนถึงเจตนารมณ์ของไทยที่จะเสริมสร้างความไว้เนื้อเชื่อใจกับกัมพูชา และเป็นการแสดงถึงการยึดมั่นในอนุสัญญาเจนีวา ค.ศ. 1949 และก็หลักมนุษยธรรมระหว่างประเทศของไทย โดยไทยหวังว่ากัมพูชาจะแสดงเจตนารมณ์ดังกล่าวด้วยการกระทำที่เป็นรูปธรรม เพื่อส่งเสริมสันติภาพที่ยั่งยืน และก็สร้างระหว่างสองประเทศต่อไป เพิ่นว่าจังซั่นนะครับ เอาจังใดก็ตามนั้นเนาะพี่น้องเนาะ นะ ส่วนเหตุการณ์สิเป็นจังใดก็ไปเบิ่งมื้อหน้าต่อไปนะครับ มาเบิ่งอีกจักข่าวหนึ่งครับ นี่ก็หนุ่ม 19 อายุยังน้อยอยู่พี่น้องครับ นะครับ เด็กเห่อกระบะซิ่งนะครับ เอารถพี่ชายมาลองเครื่องนะครับ ชนยับเลย หนุ่ม 19 เห็นกระบะซิ่งของพี่ชายก็เลยมักครับ เลยเอามาลองขับเบิ่ง สุดท้ายชนสองผัวเมียเจ็บ ร้านก็เสียหาย โอ้โหเนาะ น้องอีหลีอีหลอ เป็นตาอ้ายเคียดให้เนาะ หน่วยกู้ภัยสองเมือง อำเภอประโคนชัย จังหวัดบุรีรัมย์ครับ ได้รับแจ้งว่ามีเหตุรถกระบะพุ่งชนเข้าร้านรถจักรยานยนต์ มีผู้ได้รับบาดเจ็บและมีทรัพย์สินเสียหายเป็นจำนวนหลาย ซึ่งก็เดินทางเข้าตรวจสอบที่เกิดเหตุเป็นบริเวณหน้าร้านจำหน่ายรถจักรยานยนต์ในเขตเทศบาลประโคนชัย พบรถจักรยานยนต์สีแดงล้มอยู่ข้างถนนนะครับ หน้าร้านมีผู้ได้รับบาดเจ็บนะครับ แล้วก็ทั้งเบิดสองคนนำกันก็คือนายวสันต์อายุ 24 ปี ได้รับบาดเจ็บที่บริเวณหน้าอกนะครับ แล้วก็นางสาวน้ำทิพย์อายุ 29 ปี ภรรยานายวสันต์ได้รับบาดเจ็บขาซ้ายหัก กู้ภัยนำทั้งสองส่งโรงพยาบาล เพิ่นว่าจังซั่นนะครับ ภายในร้านจำหน่ายรถจักรยานยนต์ พบรถกระบะแบบตอนเดียวสีเทานะครับ จอดอยู่ภายในร้าน ในสภาพที่มีรถจักรยานยนต์ที่ตั้งโชว์จำหน่ายหน้าร้านล้มกระเด็นกระดอนเสียหายครับ จากการตรวจสอบกล้องวงจรปิดพ้อว่ารถกระบะคันดังกล่าว ได้พุ่งชนรถจักรยานยนต์ของสองสามีภรรยา แล้วก็เสียหลักพุ่งชนเข้าร้านขายรถจักรยานยนต์ ตำรวจจึงได้เก็บเอาไว้เป็นหลักฐานนะ สอบถามนายกิตติ อายุ 19 ปีนะครับ บ้านเลขที่ 15 หมู่ 13 บ้านโคกตึนนะครับ ตำบลประโคนชัย อำเภอประโคนชัย จังหวัดบุรีรัมย์นะครับ ซึ่งกะคนขับรถกระบะบอกว่ารถกระบะเป็นของพี่ชาย ขับมาจากกรุงเทพมหานคร ยอมรับว่าเห็นแล้วชอบ เพราะว่าเป็นรถแต่งซิ่งเด้ อยากจะลองขับลองเบิ่ง แต่ก็เพิ่งขับรถเป็นได้บ่โดนนะ จึงแอบเอารถมาลองขับบนถนนใหญ่ ยอมรับว่าลองรถ แต่ควบคุมบ่ได้นะครับ ขณะที่นายพลวัฒน์อายุ 37 ปี พนักงานร้าน บอกว่ารถกระบะคันดังกล่าวได้เบิ้ลเครื่องตั้งแต่อยู่ถนนฝั่งตรงข้ามแล้วนะ หลังจากนั้นก็ได้กลับรถมา แล้วก็เบิ้ลเครื่อง แล้วเสียงดังสนั่นเลย เพียงเสี้ยววินาทีก็ได้ยินแต่เสียงโครมเท่านั้นล่ะ แล้วรถก็พุ่งเข้าไปในร้านนะ เบื้องต้นรถใหม่ที่เอามาตั้งโชว์ขายเสียหายไป 15 คัน โอ้โห รถใหม่ 15 คันพี่น้อง สิเป็นเงินหลายปานใดละบาดทีนี้ ด้านนายวิน อายุ 65 ปี พ่อของนางสาวน้ำทิพย์ครับ ที่ได้รับบาดเจ็บ บอกว่าลูกเขยกับลูกสาวขี่รถมอเตอร์ไซค์ออกจากบ้านจะไปซื้อนมให้กับลูกแฝดอายุ 5 เดือนเท่านั้น มาทราบข่าวอีกเทื่อหนึ่งถืกรถชนแล้ว รู้สึกหดหู่ใจนะ อย่างใดก็ตาม จากการตรวจสอบรถกระบะคันดังกล่าว บ่มีประกันภัย บ่มี พรบ. ตำรวจยึดไปตรวจสอบ เตรียมแจ้งข้อกล่าวหา โอ้ย ตาย ตาย จังใดสิใช้เขาเบิดละบาดทีนี้นะครับ อยู่ดีๆ หาเงินให้พ่อให้แม่ ให้พ่อให้แม่เสียเงิน โอ้ย โคตรโพบักโม่บักแตงนะครับ ใจเย็นๆ นะครับ คันบ่ชำนาญก็อย่าไปจับ อย่าไปบ่ายครับเนาะ เห็นบ่ จากเรื่องน้อยกลายเป็นเรื่องใหญ่ เสียหายเลย เพิ่นว่าแทนที่สิได้เฉลิมฉลองปีใหม่นำเขา เกิดเรื่องราวขึ้นแบบนี้ก็ โอ้ย ครอบครัวหัวจะปวดครับ ไปอีกจักข่าวหนึ่งครับ ตรวจสอบนักคาราโอเกะรีดเงินนักท่องเที่ยวต่างชาตินั่นล่ะ เห็นบ่นะ นักข่าวก็ยังเก้พี่น้องครับนะ อันนี้เบิ่งหน้าบ่ฮู้ใจเด้ มาหาตั๋วหาต้มฉวยโอกาสคน ตำรวจจับนักคาราโอเกะบุกบ้านชาวต่างชาติ ขอรับบริจาคอ้างนำไปซอยทหารชายแดนไทยกัมพูชาพะนะ กล้องวงจรปิดนะครับ หน้าบ้านพักของชาวต่างชาติในตำบลราไวย์ อำเภอฉลอง จังหวัดภูเก็ต บันทึกภาพพฤติกรรมชายสองคนที่ขับรถกระบะไปจอดหน้าบ้านนะครับ จากนั้นก็ได้ย่างเข้าไปในบ้านหาชาวต่างชาติที่บ่ได้ล็อกประตูรั้วพะนะ โดยอ้างเป็นผู้สื่อข่าวแล้วก็ขอเงิน รับบริจาคเงินเพื่อนำไปซอยเหลือตำรวจและทหารที่ปฏิบัติหน้าที่บริเวณชายแดนไทยกัมพูชา ซึ่งก็ชาวต่างชาติได้เข้าแจ้งความที่ สภ.ฉลองครับนะฮะ ล่าสุด 29 ธันวา 2568 ตำรวจ สภ.ฉลองครับ พร้อมตำรวจทางหลวงสืบสวนสะกดรอย สกัดจับรถคันดังกล่าวได้ในการก่อเหตุนะครับ แล้วก็จับกุมนายปริพัฒน์ หรือว่าเป็ดนะครับ กับนายสุริยาหรือว่าย่านะ ผู้ต้องหาตามหมายจับศาลจังหวัดภูเก็ต ข้อหาร่วมกันพยายามฉ้อโกงโดยแสดงตนเป็นคนอื่นนะครับ ด้านนายจรุง เถาจันทร์ กำนันตำบลราไวย์นะครับ เพิ่นก็ได้เปิดเผยว่าผู้ก่อเหตุมีพฤติกรรมซุ่มเข้าไปยังบ้านพักของชาวต่างชาติที่บ่ได้ล็อกประตูรั้วหน้าบ้าน จากนั้นก็เข้าไปตีสนิทเว้าคุย ขอรับเงินบริจาค ซึ่งก็มีประชาชนหลงเชื่อจำนวนหลายครับ และก็คาดว่ามีการได้เงินไปพอสมควร ซึ่งตนก็บ่ทราบแน่ชัดว่าผู้ต้องหาได้รับเงินจากการกระทำดังกล่าวหรือบ่ เพิ่นว่าจั่งซั้นนะครับ โอ้ ไปหาตั๋วหาต้มคนเนาะ เจ้าของบ่ได้เฮ็ดนะ ไปหานะ สมอ้างนะ ว่าเจ้าของได้เฮ็ดจั่งซี้มันก็บ่ไหวเด้ แม่นบ่พี่น้องว่านะฮะ ตั๋วต้มคนอื่นจับครับ จับอย่างเดียวเลยเข้าคุกนะฮะ สิบ่ได้ฉลองปีใหม่นำเขาละเจ้านะ ไปเบิ่งอีกจักข่าวหนึ่งพี่น้องครับ รวบหลวงพี่ฝ่ามืออรหันต์ทำร้ายเมีย เอ้า คือว่าจั่งซั้น หลวงพี่ฝ่ามืออรหันต์ เอา ลาวบวชอยู่บ่ คือจั่งว่าจั่งซั้น มาเบิ่งครับ 1 มกราคม 2569 ครับ ตำรวจสอบสวนกลาง หรือว่า CIB ครับ โดยกองบังคับการปราบปราม บกป นะครับ ซึ่งก็ได้ทำการจับกุมนายวิทยา อายุ 51 ปีครับ ผู้ต้องหาตามหมายจับศาลแขวงนนทบุรีที่ 7/2565 ลงวันที่ 7 มกราคม 2565 ซึ่งก็ต้องหาว่ากระทำความผิดฐานทำร้ายร่างกายผู้อื่นเป็นเหตุให้ได้รับอันตรายแก่กายหรือจิตใจ โดยติดตามจับกุมได้ที่บริเวณหน้ากุฏิภายในวัดแห่งหนึ่งในพื้นที่ตำบลสะพลี อำเภอปะทิว จังหวัดชุมพร โอ้ หนีไปไกลแล้วก็ได้ สืบเนื่องมาจากวันที่ 5 สิงหา 2564 พุ้นล่ะครับ ที่ผ่านมา ผู้ต้องหาได้ก่อเหตุใช้กำลังทำร้ายร่างกายภรรยาของตนเอง โดยใช้ฝ่ามือตบไปบริเวณกกหูครับพี่น้องครับ ตามรายงานการชันสูตรบาดแผลของแพทย์ จากนั้นผู้ต้องหาก็ได้หลบหนีไปครับ ต่อมารู้ตัวว่าผู้ต้องหาได้เข้ามอบตัวต่อพนักงานสอบสวน แล้วก็ถูกส่งตัวไปยังศาลแขวงนะครับ จังหวัดนนทบุรีเพื่อดำเนินคดี แต่หลังจากได้รับการปล่อยตัวชั่วคราวในชั้นศาล ผู้ต้องหากลับหลบหนีครับ แล้วก็ผู้ต้องหาหลบหนีไป แล้วก็บ่ยอมไปรายงานตัวตามที่ศาลกำหนดนัด ทางเจ้าหน้าที่ตำรวจกองกำกับการ 1 บกป จึงได้ทำการสืบสวนติดตามตัว จนกระทั่งสืบทราบว่านายวิทยานั้นได้หลบหนีหมายจับมาบวชเป็นพระอยู่ที่วัดแห่งหนึ่งในจังหวัดชุมพร เจ้าหน้าที่ชุดจับกุมจึงได้ลงพื้นที่ครับ เข้าตรวจสอบ เมื่อพบตัวนายวิทยา ซึ่งก็มีตำหนิรูปพรรณตรงตามข้อมูลที่ได้รับมา จึงได้แสดงตัวเข้าจับกุม เพื่อนำส่งศาลแขวงนนทบุรีดำเนินคดีตามกฎหมายนะครับ หนีบ่รอดดอกพี่น้องเนาะ แม่นเจ้าสิไปชำระล้างจิตใจปานใดก็บ่รอดครับนะ เพราะว่าเฮาถือว่าสร้างกรรมไว้เด้